国际新闻来关心，土耳其伫昨昏发生规模6.1的大地震。地震的中央是伫土耳其的西部，深度敢若11公里，是不加浅。大约有10多栋建筑物倒去，也有一寡民众即马互地伫土石堆下骹。目前已经成功救出4、5个人啊，救援人员也继续咧抢救。这位被逮到的民众正紧就被救出，这栋建筑物规个倒来，内面还阁有偌侪人，因为情形如何也唔知。另外一栋建筑物也倒来，涂骹有真侪大型的石头堆甲砖仔架。伫土耳其西北部巴勒克埃希尔省，昨日暗7点53分发生规模6.1的地震。震央伫咧森德格顶，伫咧伊斯坦堡北边200公里的所在，拢感受到地震。Bütün çocuklar çok korktu. Ben yolda geçerken cam Daha hiç sallanmaya böyle başladı. Balıkesir'de böyle bir deprem hissetmemiştik. Yani çok şiddetli bir deprem oldu. Herkes dışarıda şu anda. Korku içerisinde inşallah tekrarı olmaz. 这边地震加10几栋建筑物又加倒去，内政部长叶利卡也讲，震央森德格顶有真侪人被逮掉了救出，救援另外还佫继续伫咧抢救。伫咧附近的格尔居克村也有几座栋厝倒来，村内有一座清真寺的尖塔也倒来。土耳其灾害甲应变管理处表示，这边地震了后，又发生几多遍地震，包括一遍规模4.6的地震尾。当局叫民众莫阁入去受损的建筑物。土耳其伫2023年就发生规模7.8的强烈地震，迄当阵伫咧南部也个东南部的几个省份，造成53000人死亡，几十万栋厝受损。迄当阵边海国家叙利亚北部有6000人不幸死亡。公司新闻吴文玲编写。